আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আমার home page, home news পেজো আইলাম। আজকে ঈদর পরে আমরা শুটিংও লাগছি। আজকে প্রায় এক সপ্তাহ পর অইলো। আজকের ঈশা মিডিয়া শুটিংর আমরার নাটকর নাম দিছি বদনাম করে কে। বদনাম করে কে নাটকটা আমরা চেয়ারম্যান ক্যারেক্টার লইয়া কররাম। ঈশা মিডিয়া সব কামো লাগছইন। আপনারা আমরার নাটকটা দেখবা, like, comment, share করবা, বাদ অউক ভালা অউক একটু পরামর্শ দিবা। আর আজকে আমি যাইরাম বাদাঘাট একটা ইয়র চ্যানেলো, খেলাত, মন্তাজ আলী। কুনানো বেমার, ভঙ্গি ধরছে, কুনু বেমার উমার কিচ্ছু নাই। আপনারা দেখলে দেখতা পারইন, বেমার নাই, আন্তাজে করে বলে বেমার, অউ দেউক্কা। নাক বন্ধ রে বাবা, বিশ্বাস করো, কচম। নাক বন্ধ অইলে শ্বাস কুনবায় নিরায় কও চাই। আর তো ভিতরে দি নিরাম, তুমি নু কইলা কৌশলে মুখে দি নিতাম। হয়। সালাম আলাইকুম, হকল ভালা আছইন? আইজ আপনারা সকল থাকবা, আমরার বস যাইরা কি বাদাঘাট। ও, বাদাঘাট। আসলে ভালা কিছু দিয়া আইবা আমরা আশা করি, আশাবাদী আছি। মতই কই রে? মতই ভাই। মতই চুরাও আছো, ঈদর পরে আইয়া কামো লাগছে না, এই তো। আও তো। আসসালামু আলাইকুম। ও, আপনার ঈদের পরে আইলাম। হয়, হয়। আইয়াও আমরারে প্রত্যেক দিনও একবার পাইবা এই পেজর মাঝে। আমরা একটা লাইক দিয়া লগে থাকবা। বুঝছইন নি? আপনারা তো মায়া করইন আমরারে, আমরা জানি। মায়া করি দিবা আমরার এই পেজো লাইক। আফজল আয়। আফজল। আফজল আও। আফজল আও। ঈদর পরর কামর কথা কও। আসসালামু আলাইকুম। আপনারা সব কিতা করা ভালা আছইন নি? আলহামদুলিল্লাহ, আমরাও ভালা আছি। ঈদর পরে আজকে আমরা লামছি শুটিং করাত। আজকে নাটকর নাম বদনাম কে করে। তো আমরার লগে সব সময় থাকবা, ভালা ভালা নাটক দেখতে অইলে আমরার লগে থাকবা, সব সময় ভালা ভালা নাটক দিমু। আসসালামু আলাইকুম। আমরার পেজর লগে থাকবা, বদনাম কে করে নাটক দেখবা। বুঝছইন নি? আজকে থাকি শুরু করছি, প্রতিদিনও আমরা মনে করউক্কা 5 মিনিটর একটা লাইভ দিমু এই পেজো। পেজটাও উঠার দরকার আছে, আর আপনারারেও খবরান্তর দেওয়ার দরকার আছে আমি মনে করি। যাই হোক, আপনারা লগে থাকবা, আর বদনাম কে করে নাটকটা দেখবা। আমরা আগামী 5 তারিখ নাটকটা ছাড়মু, আগামী 5 তারিখ নাটক ছাড়মু বদনাম কে করে, আপনারা দেখবা নাটকটা। আর আজকে স্টেজ প্রোগ্রামো আমি যাইরাম বাদাঘাট, এখানো গিয়া স্টেজো উঠমু 4টার সময়। একটা খেলাত যাইরাম, ঝিলমিল স্পোর্টিং ক্লাবে, ঝিলমিল স্পোর্টিং ক্লাবে ছাড়ছইন। তো আপনারা লগে থাকবা, যারা যারা এই সাইডর আছইন আপনারা আইবা, আমরারে দেখিয়া যাইবা। আমরা তো আপনারারও মানুষ, কেন কিতা কররাম না কররাম সব খবর পাইতে অইলে আমরার এই পেজটা লাইক দিয়া রাখবা, আমরার লগে থাকবা। আমরা প্রতিদিন একটা করি যেন কাজ করি, কোন চ্যানেলর কররাম না কররাম সব খবর আপনারা পাইবা। কারণ এখন কিছু প্রডিউসার অকলে আমরারে আগে যে কাম করাইছলা, ওটা নাটক আইন ছাড়ি দেইন, এতে আপনারার মতো দর্শক যারা প্রতারিত অইন। তো আমি চাই না যে আপনারা প্রতারিত অউক্কা। আমরা ঈদর পর থাকি চিন্তা করছি যে প্রতিদিন কোন নাটক আমরা আর না আর। আজকের কাজ কররাম আমরা ঈশা মিডিয়ার, আগামীকালকের কাজ করমু আমরা কটাই টিভি পেজর কাম। পরশুদিন হয়তো কাজটা বন্ধ রাখমু, আমার একটা প্রোগ্রাম আছে। মঙ্গলবারে আমরা করমু ইমন ভাইর কাজ, বলতে সিলেটি বিনোদন ইউটিউব চ্যানেলর কাজ। ওগুলা আপনারারে আপডেট দিমু, আপনারা আপডেট পাইবা। কারণ পুরান পুরান নাটক আইন ছাড়িয়া আমরার ইমেজ নষ্ট করা অর, দর্শকরে ঠগানি অর। এর লাগিয়া আমি অনুরোধ করমু, যেরা আমারে দি নাটক করাইছইন বা আমার ঈশা মিডিয়া টিম দি করাইছইন বা সিলেটর অভিনেতা অভিনেত্রী অকলরে দি আপনারা করাইছইন, নাটকগুলা রি-আপলোড না দেওয়ার লাগি বিশেষ করি অনুরোধ করমু। আপনারা আমরার অনুরোধটা হুনউক্কা, আপনারা ছাড়বা, আপনারার চ্যানেলও নষ্ট অইবো না, আর কিচ্ছু করার নাই, বুঝছইন নি? মনাই আইরা, মনাইরে দি মাতাইমু। মনাই মিয়া তো আর বাক্কা কদিনে লামছইন আইয়া, হিসাবে মনাই মিয়ারে দি মাতাইমু, আপনারা মাতবা, বুঝছইন নি? ও, আবা মনাই। ইয়া, আমার লাইভ চলে। আসসালামু আলাইকুম। ঈদ মুবারক। আসসালামু আলাইকুম। ভালা আছইন নি? দিল খাও খাইয়া, দেখলাই তো। ইয়া মালিক। সালাম আলাইকুম কইয়া দিল। ইনো ভদ্রলোক অকল আছইন, সুন্দর করি মাত। আসসালামু আলাইকুম, ঈদ মুবারক। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমরা ঈদর ছুটি শেষ করিয়া আইজকু ঈশা মিডিয়ার টিম নামলাম কামো, নতুন নতুন নাটক পাইবা আপনারা। প্রতিদিন আমরা 5 মিনিটর করি লাইভ করি আপনারারে দেখাইমু আমরা কোন নাটক কররাম না কররাম। এর আগ পর্যন্ত আপনারা ওগুত লাইক দিয়া আমরার লগে থাকবা। ধন্যবাদ সবরে। আসসালামু আলাইকুম।